어느 늦은 밤 상가로 들어오는 차 한 대. 전화하면 문 좀 빨리 열어줘. 나 5분 이상 주차 못해. 쫓기듯 서두르는 남자 앞에 누군가 다가오는데 그만해 제발. 왜 그래요? 귀신이라도 본 것처럼. 귀신이 낫지. 동네를 휘젓고 다니며 정의구현을 실행 중인 거울. 주정차 위반 11번에 정지선 위반 2번. 근데 안전벨트를 안 맸더라고. 2달간 찍은 거 접수하면 300점 넘거든요? 어? 이제 쭉 쉴 수 있다고요. 면허 다시 따면 그때 또 봐요 우리? 오늘도 동네의 모든 민원 처리에 성공하지만 오지랖이 한 5만 평 돼? 나가줘. 응? 나가서 뻘짓하라고. 이 모습을 보다 못한 동생 두온이 얹혀 살던 거울을 쫓아내는데 가사 노동비하고 육아비 줘. 뭐? 이미 1억 7천 넘었는데. 그렇게 임금을 요구하며 버텨보려고 하지만 한도 2억 마이너스 통장이야. 비번은 첫째 생일 갖고 나가. 다음날 여긴데 비어 있어 지금. 거울은 운 좋게 아파트로 이사를 가게 되죠. 잠시 후 경비 아저씨, 저 오늘 이사 왔어요. 월세인데요? 501호. 아이고, 누가 여길 월세를 줘? 사람 새끼요. 여기 사람 살 곳이 아니여. 괜찮아요. 다 알고 왔어요. 아이고, 알긴 뭘 알아. 경비 아저씨가 만류하는 의문의 아파트. 그렇게 입주한 백세 아파트에서의 첫날 밤. 뭐야? 새벽 4시 정체를 알 수 없는 굉음이 들려오고 아 열어보라니까요. 소음의 발원지를 찾기 위해 나서는데 대답 없는 위층을 뒤로하고 일단 돌아가려던 그때 어딘가 심상치 않은 주민의 등장. 먹고 살자 했지. 뭐라고요? 경비 아저씨, 비자! 비싸. 지금 당장 신고해야 돼요. 밖에 위험해요 지금. 이거 비켜봐, 뭐여. 출근할 때 됐네. 있어봐. 에? 잠시 후 그렇게 이 아파트의 엄청난 실체가 밝혀지는데 층간소음. 다음날 동생 세훈에게 층간소음을 신고하는 한편 아까 칼 들고 서 있... 누가? 나 여기 동 대표님이셔? 심상치 않았던 주민은 다름 아닌 동대표 지원. 그 동대표면 여기 누가 사는지 알겠네. 601호? 엄청 크게 소리가 났어. 그녀 또한 의문의 층간소음에 대해 익히 알고 있었는데 6개월째 소리가 나. 하루도 빠짐없이. 그게 아파트 철근 매듭을 통해서 공명이 울리는 거래. 모든 집 천장에서 동시에. 그럼 그 소리가 왜 난다고 생각해? 거울은 층간소음 미스터리를 해결하기로 결심하죠. 하지만 여기는 상황이 달라. 한편 옥상에 올라선 또 다른 주민 경석. 가자. 거울이 이를 또 기가 막히게 발견하는데 가지마. 오늘 이름이 뭐예요? 안경석이요. 나도 안 싫은데. 몇 살이에요? 36. 나도 36이야. 저 할 얘기 없는데. 에이 정말 없을까? 내가 범인 금방 잡아줄 건데? 그 말에 경석이 멈칫하고 너 층간소음 범인은 아니지? 아니요. 증명시키고 가. 내가 범인 잡을 때까지 넌 그냥 날 기다려주는 거야. 그렇게 경석의 목숨을 구하며 잠시 동맹을 맺기로 하죠. 그날 밤 거울은 집에 돌아오는데 의문의 협박 메시지와 엉망이 된 집안. 5살 동안 나와. 어? 아무 반응이 없자 겨우 안심한 그때 야, 너 일로 와서 앉아봐. 그러나 공시생 샛별은 뜻밖의 엿장수였는데 요즘엔 주거 침입죄로 빨간 줄 가도 공무원 시켜주나 봐. 바로 가사도우미로 전업합니다. 다 됐으면은 저 현관문 낙서 지워. 저건 제가 안 했는데요. 그럼 범인은 누구? 여기 동그라미 친데 봐봐. 아무튼 거울은 본격적인 범인 추적에 나서고 여기도 아니야. 얘는 그냥. 그렇게 얼마 뒤 거울과 주민들은 힘을 합쳐 소리의 근원지를 찾아 나서는데 왜 402호부터 쟀어? 놓쳤어요. 영어로 써있네? 지렁이 글씨라고 보시면 되는데요. 그래 한번 읽어줘봐. 혹시 제 도전 어떠세요? 적 보고 서있어 너. 예스 마스터. 연이은 실수가 이어지던 그때 선생님, 경석아. 여기 아주머니 나와 계신데. 유력한 용의자가 등장하게 됩니다. 선생님 이건 뭡니까? 곧이어 심증까지 밝혀지고 그동안 여길 쳤나 보네. 가려놓고. 그녀가 체포되며 아파트에 평화가 찾아온 듯 한 곳도 잠시 왜 다 저한테만 그러세요? 억울함을 호소하는 여인과 이 소동을 목격하게 된 동생 두온. 도원아 잠깐만. 정의 구현에만 힘쓰는 거울에게 두온도 지칠 대로 지쳤는데 네가 지금 상황을 몰라서 그래. 집으로 들어와. 이런다고 세상이 바뀌어? 거울의 범인 찾기는 이대로 끝나고 마는 걸까요? 오늘 소개해드린 작품은 오는 26일 개봉 예정인 따끈한 신작 영화 백수아파트입니다.
동네를 휘젓고 다니며 정의를 구현하고자 하는 백수, 거울이 새벽 4시마다 아파트에 울려 퍼지는 층간소음의 정체를 찾기 위해 이웃들을 조사하며 벌어지는 일을 그린 미스터리 코믹 추적극인데요. 연속해서 벌어지는 예측 불가능한 사건과 각 캐릭터들의 톡톡 튀는 매력이 돋보이는 작품이었습니다. 영화 백수 아파트를 소개하며 몇 가지 관람 포인트를 공유하려고 하는데요. 첫 번째, 개성 넘치는 등장인물. 열정적인 오지라포이자 동네의 해결사 거울. 주정차 위반 11번에 정지선 위반 2번. 근데 안전벨트를 안 맸더라고. 2달간 찍은 거 접수하면 300점 넘거든요. 그녀는 백수로 지내며 동네의 정의 구현에 힘을 쓰고 있는데요. 꽂히면 끝을 보는 성격으로 범인 검거에 어떤 활약을 하게 될지 굉장한 기대가 되는 캐릭터입니다. 그리고 거울과 동맹을 맺은 아파트 주민들 또한 궁금증을 자아내는데 그냥 좀 참고 살자 했지. 뭐라고요? 아까 칼 들고 서 있... 누가? 아파트만큼이나 미스터리한 동대표 지원과 가자. 가지마. 오늘 이름이 뭐예요? 안경석이요. 나도 아시는데 몇 살이에요? 36. 나도 36이야. 무슨 이유에서인지 옥상 위에 위태롭게 서 있던 경석. 야, 너 일로 와서 앉아봐. 야, 요즘엔 주거 침입죄로 빨간 줄 가도 공무원 시켜주나 봐. 다 됐으면은 저 현관문 낙서 지워. 저건 제가 안 했는데요. 젊은 패기가 돋보이는 Z세대 공시생 샛별까지 너무나도 다른 입주민들이 모여 층간소음을 해결하기 위해 힘을 합치는 모습이 참 유쾌하면서도 인상적이었습니다. 두 번째, 예측 불가능한 사건 사고. 해결될 듯 말 듯, 범인이 밝혀질 듯 말 듯. 이들의 합동작전이 진행될수록 예상치도 못한 일들이 일어나는데요. 급기야 동생 두온의 제동이 걸린 상황에서 그가 결국 누나 거울을 외면할지 아니면 그녀를 도와 새로운 국면을 맞이하게 될지, 그리고 그녀가 이토록 정의 구현에 목매다는 이유는 무엇일지, 긴장감 넘치는 상황 속 이들이 어떤 결말을 맞게 될지 주목하며 관람하시는 것을 추천드립니다. 오늘 소개해드린 영화 백수 아파트는 오는 26일 극장 개봉을 앞두고 있는데요. 가까운 영화관에서 직접 관람하시는 것을 강력 추천드리면서 저는 이만 물러가겠습니다. 드림텔러였습니다. 왜 다 저한테만 그러세요? 여긴 층간소음 지옥이요. 있어. 쿵쿵쿵. 이 작전은 무조건 우리만 알고 있어야 돼. 좀만 기다려봐요. 내가 매일 푹 짜게 해줄게.